เ
Thank you.
เ
เ
อ
เ
เ
เด็กปิด
เ
เ
mereka.
เ
เ
อ
อ
เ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 
อ
เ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 ลยจ้ะ
อ
เ
อ
ค
เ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 
อ
เ
เ
เ
ปิดเด็กปิด
เ
เ
เ
มิด
เ
เ
เ
Thank you.
เ
อันนี้อย่างนี้เนาะ
Bung Malika.
เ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 
นี่บ่